여러분 안녕. 오늘은 알리바바에서 산 요 GU랑이라는 K68 모델 번호의 키보드를 리뷰를 해볼게요. 이게 타건 이미지가 적축이라서 어느 정도는 조용한 편이고요. 가격은 사실 12불 줬는데 여기에 보시면 이렇게 찍혀서 왔어요. 알리에 약간 얘기를 했더니 2불을 깎아주셔서 10불 약 한산으로 13,000원? 그 정도 가격으로 구매를 했다고 보면 되겠네요. 여기에 스크류가 있어서 십자 모양 스크류가 있거든요. 그래서 이거를 한번 빼보도록 할게요. 일단 스크류는 풀렀고 여기서 이렇게 바로 올릴 수는 올려지네요. 와우 박수쳐. 자, 여기에 도터보드 연결하는 게 있겠죠. 빼고 당연히 중간에는 플레이트폼은 없고요. 이런 식으로 체결이 되어 있는 거를 볼 수 있습니다. 여기 온앤오프 스위치 보이시죠? 이렇게 여기 기판 빼는 게 되게 간단해서 놀라운데요. 이거 되게 모딩하기 좋은 것 같아요. 이 정도면 그쵸? 상당히 단순한 구조이기 때문에 저는 이런 구조 마음에 듭니다. 클레이 그 찰흙 같은 거를 이렇게 좀 메꾸는 모딩이 있어서 그걸 한번 해보고 싶거든요. 그냥 플라스틱이 가벼우니까 그걸 하면 좀 무게감이. 이렇게 클레이 나라 하나당 개당 2,000원씩 하는 거 흰색이랑 연두색 하나 사왔어요. 느낌 좋은데요? 오랜만에 마시멜로 만지는 느낌이라고 해야 되나? 재밌어요. 오케이. 자, 일단 이런 식으로 채웠고요. 한번 체결이 되나 테스트 먼저 해보도록 할게요. 잘 들어가네요. 일단 테이프 모딩까지는 한번 해볼게요. 볼게요.